హాయ్ ఫ్రెండ్స్, ప్రకృతి మన ఇంటికి తీసుకొచ్చిన ఇంకా కథ. అడవి పావురం పాపం ఇది జబ్బుగా ఉందనుకుంటా. మెల్ల అలా తిరిగిపోతున్నాయి. దానికి ఏది పొడిచి సరిగా తినలేకపోతుంది. పక్షులు వాటి వైద్యం అవే చేసుకుంటాయి. ఎర్రమట్టి తింటాయి అవి. అదిగో ఆ మట్టి తినడానికి వచ్చింది. బ్యూటిఫుల్ పార్టిలుక. ఇది రెడ్. అవి డార్క్ పింక్. అది ఆరెంజ్. ఏమో మరలా రెడ్. సో అక్కడేమో పింక్, లైట్ పింక్.